हेलो गाइस, वेलकम टू माय यूट्यूब चैनल आउट नॉलेज, जो कि मैंने चेंज करके आउटफ्लिक्स कर दिया है। और हर बार की तरह ये वीडियो भी दो लैंग्वेजेस में होने वाला है। प्रतिबारेर मतो এই ভিডিওটি দুটো ল্যাঙ্গুয়েজে হবে। প্রথমে বাংলা देन हिंदी, पहले बंगाली में होगा और फिर हिंदी में होगा। सो प्लीज़ वेट कीजिए, और अगर आप सिर्फ हिंदी में देखना चाहते हो तो डिस्क्रिप्शन लिंक चेक करें। सबसे पहले मैं बेंगली में बताऊँगा। तो সবার প্রথমে বাংলাতে স্টার্ট করছি। প্লিজ আমার মাউস পয়েন্টারটাকে খেয়াল করুন। মাউস পয়েন্টারটাকে ভালো করে খেয়াল করুন। আমি এখানে এটা হচ্ছে সার্চ বার। আমি এখানে যেটা সার্চ করব সেই প্রোগ্রামটি বা সেই সফটওয়্যারটি বেরিয়ে আসবে। আপাতত আমি মাউস পয়েন্টার চেঞ্জ করানো শেখাচ্ছি। তো মাউস সার্চ করলাম, মাউসের সেটিংসটা খুললাম। উইন্ডোজ 7-এ একটু আলাদা, বাট সার্চ করলে সেম অপশানই বেরোবে। সো অ্যাডিশনাল মাউস অপশানে গেলাম। দেন এখান থেকে দেখুন একটা পপ আপ উইন্ডো খুলেছে। এখান থেকে আমি পুরো ফাস্ট করে দিলাম। এটা হচ্ছে ডবল ক্লিকের অপশানটা, আরও তাড়াতাড়ি কাজ করবে, আরও বেশি ফাস্ট হবে। আমি ডাবল ক্লিক করলাম। যদি পয়েন্টার চেঞ্জ করতে চান তাহলে দেখুন এখানে প্রচুর রকমের মাউস পয়েন্টার দেওয়া আছে কার্সার চেঞ্জ করার জন্য। আমি আপাতত ইউজ ডিফল্ট যেই অ্যাপ্লাই করব, দেখুন এই মাউস পয়েন্টারটা চেঞ্জ হয়ে গিয়ে এরকম হবে, দেখতে পাচ্ছেন আশা করছি। দেন আপনি যদি পুরোপুরি চেঞ্জ করতে চান, আরও অন্য রকমের চেঞ্জ করতে চান, তাহলে আপনি চাইলে ডাউনলোড করতে পারেন, এবং ডাউনলোড করে যে জায়গায় যাবেন ব্রাউজার থেকে ক্লিক করে এখানে আসতে হবে। দেন আমি সেভ করে রেখেছি এখানে কার্সার। দেখুন আমি এটাই চেঞ্জ করেছি। ওকে, সো যেই অ্যাপ্লাই করব দেখুন চেঞ্জ হয়ে গেল। দেন ওকে, সরি ক্লোজ করার ছিল না অ্যাকচুয়ালি, আরেকবার দেখাচ্ছি। মাউস পয়েন্টারের স্পিডটা যদি চেঞ্জ করতে চান, আপনার মাউসটা কত তাড়াতাড়ি সরবে, তো দেখুন কত স্লো মুভ হচ্ছে। বাট আমি অ্যাকচুয়ালি ফাস্ট ইউজ করি, সো দেখুন কতটা ফাস্ট হয়ে গেল। অ্যাপ্লাই করছি, দেন ওকে। আরও অপশান আছে, আপনারা চাইলে নিজে থেকে দেখতে পারেন, বাট এগুলোই আপাতত দরকার লাগে। দেন স্টার্ট বাটনে যান। আমি আপনাদেরকে বলেছিলাম ওয়াটপ্যাড ইউজ করা দেখাবো। তো যদি কোনো কারণে অপশানটাই না শো হয় তাহলে আপনি ওয়াটপ্যাড সার্চ করতে পারেন। ডেস্কটপে আনার চেষ্টা করছি, বাট আই থিঙ্ক উইন্ডোজ 10-এ আসছে না, উইন্ডোজ 10-এ আসবে না। ওকে, নো প্রবলেম, সলিউশন বলে দিচ্ছি কী করতে হবে। স্টার্ট বাটনে যান। আমার এখানে অলরেডি সেভ করা আছে, তো আমি এখান থেকেই ড্র্যাগ অ্যান্ড ড্রপ করে দিচ্ছি। দেখুন লিঙ্ক হয়ে যাবে, শর্টকাট ক্রিয়েট হয়ে গেল। দেন নোটপ্যাড, যদি নোটপ্যাড এখানে দেখতে পাচ্ছি না, সো নোটপ্যাড সার্চ করি। দেন লেফট ক্লিক করে স্টার্ট, পিন টু স্টার্ট ক্লিক করলাম। দেখুন এইখানে নোটপ্যাডের অপশান চলে এসছে এবং ক্লিক করলাম। উইন্ডোজ 7-এ এটা ইজিলি হতো, চলো কোনো ব্যাপার নয়। তো আমি আপাতত আপনাদেরকে দুটোই দেখাচ্ছি এবং দুটোর তফাতও দেখিয়ে দেবো, ডিফারেন্সেস কী কী আছে। তো এটা নোটপ্যাড এবং এটা ওয়াটপ্যাড, দেখতেই পাচ্ছেন কতটা আলাদা। ওয়াটপ্যাডে অনেক কিছু কাস্টমাইজ করা যায়, অনেকভাবে কাস্টমাইজ করা যায়, যেটা নোটপ্যাডে করা যায় না। বাট নোটপ্যাড অ্যাকচুয়ালি জাস্ট একটা নোট লেখার জন্য। চলুন আমি ট্রাই করে দেখাচ্ছি। এই ভিডিওগুলি তাদের জন্য হচ্ছে যারা একেবারেই নতুন কম্পিউটারের ক্ষেত্রে। তো চলুন, অবভিয়াসলি সাবস্ক্রাইব করবেন যদি ভিডিওটি ভালো লাগে, আর শেয়ারও করবেন, কমেন্ট করে জানাবেন আপনি কি জানতে চান। সো দেখুন এটা আমি লিখলাম, এবং এটাকে যদি কাস্টমাইজ করতে হয় তো ওয়ার্ডের এতে যান, ফরম্যাটে। এখান থেকে আমি ফন্ট চেঞ্জ করে দিচ্ছি এবং ফন্টের সাইজ চেঞ্জ হয়েছে, বাট যদি কোনো কারণে বুঝতে না পারেন চলুন আমি একটু অন্য ধরনের ফন্ট ইউজ করে দেখাচ্ছি। রোমান, হ্যাঁ এটা ঠিক থাকবে। বোল্ড ইটালিক করে দিই, দেখুন চেঞ্জ হয়ে গেছে। বাট সেম জিনিস যদি আমি এখানে লিখি, চলুন আমি ওয়ার্ডটাকে চেঞ্জ করছি। প্লিজ লাইক করবেন যদি ভালো লাগে, খারাপ লাগলে ডিসলাইকও করতে পারেন, কোনো ব্যাপার নয়। শেয়ার করবেন যদি চান যে কেউ এরকম জানে না, একদমই নতুন কম্পিউটার কিনেছে, একবারই নতুন ইউজ করছে, তাহলে এটা তার জন্য, তাহলে এই ভিডিওগুলি তার জন্য। দেন আমি অ্যাডভান্স লেভেলেও শেখাবো। ফন্টের সাইজ আমি চেঞ্জ করে দিলাম,
এখান থেকে আমি ফন্টটাও চেঞ্জ করে দিলাম, ফন্টের স্টাইলটা। আপনি ওয়ার্ডপ্যাডে দেখুন কালার চেঞ্জ করতে পারবেন, যেটা নোটপ্যাডে পারবেন না। আই থিঙ্ক পারবেন, এখানে অপশান নেই। ওকে, কোনো ব্যাপার না। দেন আপনি ব্যাকগ্রাউন্ডের কালারও চেঞ্জ করতে পারেন। ব্যাকগ্রাউন্ডের কালার দেখুন সাদা আছে, বাট এর পুরো ওয়ার্ডটার আমি ইয়েলো করে দিচ্ছি। সো দেখুন হয়ে গেল। দেন আরও কিছু অপশানস আছে, আমি আরও কিছু লিখে দেখাচ্ছি, তাহলে বেটার বুঝতে পারবেন। এটা সামথিং, আমি এটার কোনো মানে হয় না, বাট আমি লিখে দেখাচ্ছি। আপনি চান যে নিচের ওয়ার্ডটা ওপরের ওয়ার্ডটার মাঝখানে চলে আসুক, তো দেন এটা। অথবা আপনি যদি পুরোটাও সিলেক্ট করেন তো এটা অনেকটা এরকম লাগবে দেখতে, পুরো পেজটার মাঝ বরাবর চলে আসবে। এছাড়া আরও বিভিন্ন ধরনের অপশানস আছে, আপনারা আপনাদের দরকার অনুযায়ী ইউজ করে নিতে পারেন। দেখুন এটা ডিসঅর্ডার হয়ে গেল। সো এরকমভাবে আপনারা কাস্টমাইজ করতে পারেন। আরও বহু ধরনের অপশান আছে, আরও বিভিন্ন ধরনের, যেমন ফাইন্ড, বিভিন্ন ধরনের অপশানস আছে। আমি একটা ডেমো ওয়ার্ড খুলে দেখাচ্ছি। দেখুন এখানে কিছু একটা ওয়ার্ড আমি বলছি, যেমন হচ্ছে সেইড। আপনি হয়তো এই মুহূর্তে অপশানটি ওয়ার্ডটি দেখতে পাচ্ছেন না, বাট ফাইন্ডে যান, সেখানে ওই ওয়ার্ডটি লিখুন, SAID। আর একবার দেখাচ্ছি, এই ফাইন্ড অপশানে যান, SAID, অ্যান্ড ফাইন্ড করুন। দেখুন সিলেক্ট হয়ে গেছে অটোমেটিক্যালি। দেখুন আর কোথাও আছে কি, সো ফাইন্ডে ক্লিক করুন। দেখুন এখানেও একটি আছে, আরও আছে। তো পেজের মধ্যে যেখানে যেখানে এই ওয়ার্ডটি থাকবে সেখানে সেখানে এই ফাইন্ড করলে সেই ওয়ার্ডগুলি হাইলাইটেড হয়ে যাবে। সো মনে করুন আমি রিপ্লেস করব, ওয়ার্ডটির বানান ভুল হয়েছে বা কোনোভাবে আপনি বানান ভুল করেছেন, আমি একেবারেই চেঞ্জ করে এখানে গুড মর্নিং লিখে দিচ্ছি, যেহেতু আমি সকালে ভিডিওটি বানাচ্ছি। সো গুড মর্নিং, এবং রিপ্লেস। তো রিপ্লেস অল করলে যেখানে যেখানে এই সেই ওয়ার্ডটি আছে সেখানে সেখানে অটোমেটিক্যালি রিপ্লেস হয়ে যাবে। দেখুন রিপ্লেস হয়েও গেছে বলছে, তো আমি ওয়ার্ডটিকে কাট করে ফাইন্ড করে দেখাচ্ছি যে হয়েছে কি না। তো দেখুন হয়ে গেছে নিচেরটা এবং উপরেরটাও, এবং বাকি সমস্তগুলো যেখানে যেখানে সেই ওয়ার্ডটি ছিল সেটা চেঞ্জ হয়ে গুড মর্নিং হয়ে গেছে। সো এইভাবে আপনি ওয়ার্ডপ্যাডের এই কাস্টমাইজের অপশানগুলো ইউজ করতে পারেন। আরও বিভিন্ন ধরনের অপশান আছে, যেমন ইনসার্ট, ফটো আনা, আপনি ড্র্যাগ অ্যান্ড ড্রপ করে ফটো আনতে পারেন। তো আপাতত আমি দেখাচ্ছি বোল্ড কীভাবে করতে হয়। ওয়ার্ডটিকে সিলেক্ট করুন এবং বোল্ড করে দিন। আর তার পাশের যেটা আছে সেটা হচ্ছে ইটালিক, এবং আন্ডারলাইন করতে হলে ইউ যে অপশানটা আছে, প্লিজ আমার মাউস পয়েন্টার খেয়াল করুন, ওয়ার্ডটি আছে ইউ, সেটা আন্ডারলাইন হয়ে গেল। দেন আমি মনে করুন এই ওয়ার্ডটিকে ছোট করতে চাইছি বা পাশের ওয়ার্ডটির নিচে আনতে চাইছি, সেক্ষেত্রে এই X1 X2 অপশানগুলি আপনি আনতে পারেন। আমি আরও বেটার জায়গায় দেখাচ্ছি যে কীভাবে অ্যাকচুয়ালি কোন জায়গায় ইউজ হয়। আপনি O2 লিখুন, আপনি জানেন O2 অ্যাকচুয়ালি জলের সায়েন্টিফিক ফর্ম। তো টুটা আপনি জানেন কিভাবে লেখা থাকে, ওপর দিকে। যদি করতে চাই, যদি ওপর দিকে করতে চাই তো এরকম, আর নিচের দিকে করতে চাইলে এরকম। সরি, O2 আই থিঙ্ক টুটা নিচের দিকে থাকে, সো আমি নর্মাল করে দিচ্ছি। এবার যদি ফটো ইনসার্ট করতে চান, ড্র্যাগ অ্যান্ড ড্রপ করেও হয়, যেটা নোটপ্যাডে হবে না। সো আমি ইনসার্ট অপশান থেকে দেখাচ্ছি, আমি এই ফটোটাই আনছি আয়রন ম্যানের। সো দেখুন ফটোটি চলে এসছে। আরও বিভিন্ন ধরনের অপশানস আছে, আপনি পেইন্টের অপশান ইউজ করতে পারেন, ডেট অ্যান্ড টাইম ইউজ করতে পারেন। আমি এখান থেকে কিছু অবজেক্টস আনার চেষ্টা করছি, বাট আই থিঙ্ক আসবে না, কারণ কোনো রকম অবজেক্টস আমার কম্পিউটারে লোডেড নেই এই অবস্থায়, সো অবভিয়াসলি আসবে না। আমি ক্লোজ করে দিচ্ছি প্রোগ্রাম। আরে AI অন হয়ে গেছিলো। ওকে, কোনো ব্যাপার নয়, আমি ক্লোজ করছি প্রোগ্রাম আপাতত। এটা একটু হ্যাং করছে যেহেতু AI অন হয়ে গেছিলো। তো দেখুন ওকে, ক্লোজ করলাম এই প্রোগ্রামগুলি।
এবং নেক্সট এপিসোডে যেগুলো দেখাবো, আমি আপনাদেরকে মাউস পয়েন্টার চেঞ্জ করা দেখিয়েছি, আমি আপনাদের দেখাবো ফোল্ডারের আইকন কিভাবে চেঞ্জ করতে হয়। আপনি যখনই কোনো নিউ ফোল্ডার ক্রিয়েট করেন, দেখুন এই রকম আসছে, বাট আমি ফোল্ডারে আইকনগুলো চেঞ্জ করে রাখি আমার বোঝার সুবিধার জন্য, আমার ইউজ করার সুবিধার জন্য। দেন ওগুলো আপনাকে দেখাবো। দেন দেখাবো কিভাবে এআই বা ফটোশপ ইউজ করতে হয়, কিভাবে প্রোগ্রাম ইনস্টল করতে হয়, এবং ব্রাউজার কিভাবে ইউজ করতে হয় যদি আপনি ইউজ না করে থাকেন এর আগে, এবং কিভাবে ब्राउज़र किभाবে सटीक यूज़ करते हैं ताऊ देखाबो। तो पिछले एपिसोड में मैंने काफ़ी सारी चीज़ें दिखा दी थी, तो उसी को कंटिन्यू करते हैं। मैंने कहा था कि मैं अपना माउस पॉइंटर चेंज करना सिखा दूंगा, तो आप सर्च बार में जाइए और प्लीज़ मेरा माउस पॉइंटर को फॉलो कीजिए। तो यहाँ पर मैं MOUSE माउस सर्च करता हूँ, तो माउस सेटिंग्स क्लिक कीजिए और यहाँ पर आपको मिल जाएगा एडिशनल माउस ऑप्शन। इसे क्लिक करते हैं, ये आपको मिल जाएगा। तो मैंने फास्ट, चलिए थोड़ा और फास्ट कर देता हूँ इसका माउस पॉइंटर जो है, या सॉरी ये क्लिक जो मैं क्लिक करता हूँ वो थोड़ा फास्ट हो जाएगा। अप्लाई कर देता हूँ। यहाँ पर है पॉइंटर, तो यहाँ से आप पॉइंटर को चेंज कर सकते हैं। देखिए काफ़ी सारे पॉइंटर दिया गया हुआ है। मैं चलिए यूज़ डिफ़ॉल्ट पर क्लिक करता हूँ और जैसे ही मैं अप्लाई करूँगा तो ये वाला माउस पॉइंटर चेंज हो जाएगा, चेंज होकर ये हो जाएगा, तो देख सकते हैं आप। ओके, और इसके अलावा आप ब्राउज़र में जाकर जहाँ आपने माउस कर्सर सेव करके रखा है, अगर आपने डाउनलोड किया है तो, जैसे कि मैंने यहाँ पर कहाँ गया कर्सर, यहाँ पर मैंने काफ़ी सारे कर्सर सेट करके रखा है, तो मैं ये वाला सिलेक्ट कर लेता हूँ। तो आप कस्टमाइज़ भी कर सकते हैं, ठीक है। तो चलिए मैं ओके कर देता हूँ। सॉरी, और भी कुछ चीज़ें दिखा देता हूँ। माउस पॉइंटर ऑप्शन, तो देखिए मैंने फुल फास्ट करके रखा है, तो अगर आप ये स्लो करेंगे तो देखिए कितना स्लो हो गया है। तो मैं फ़ास्ट यूज़ करता हूँ, तो मुझे फ़ास्ट यूज़ करना पसंद है, तो मैंने अप्लाई कर दिया। तो यहाँ से आप माउस पॉइंटर चेंज कर सकते हैं। मैं ओके कर देता हूँ, इसे भी क्लोज़ कर देता हूँ। तो अगर आपके डेस्कटॉप में ये या फिर ये सर्च ऑप्शन में वर्डपैड नोटपैड नहीं आ रहा, तो यहाँ से आप सर्च कर लीजिए WORD वर्ड। तो ये देखिए वर्डपैड, और इसे क्लिक करके इसे ड्रैग कर दीजिए। सॉरी ये यहाँ पर नहीं हो रहा, एक मिनट। तो एक्चुअल में विंडोज़ 7 में हो जाता है लेकिन 10 में नहीं हो रहा, लेकिन मैं यहीं से ड्रैग एंड ड्रॉप कर देता हूँ। तो देखिए ये लिंक यहाँ हो गया, देख सकते हैं कि एक शॉर्टकट लिंक तैयार हो गया। इसके अलावा नोटपैड यहाँ पर होना चाहिए, लेकिन फ़िलहाल मुझे नहीं दिख रहा, तो नोटपैड में सर्च कर लेता हूँ, ये नोट, और इसे मैं पहले पिन टू स्टार्ट करता हूँ। और ये देखिए यहाँ पर नोटपैड आ गया, तो इसे मैं ड्रैग एंड ड्रॉप कर देता हूँ। तो ये दो ऑप्शन डेस्कटॉप पे आ गया। तो यहाँ पर आप आसानी से जब डबल क्लिक करेंगे तो ये ओपन हो जाएगा, और मैं इसे भी ओपन कर लेता हूँ। तो ये है नोटपैड और ये है वर्डपैड, दोनों देखने में काफ़ी अलग है और इसका काम भी थोड़ा बहुत अलग है। वर्डपैड में आप काफ़ी सारी चीज़ें लिख सकते हो, और सॉरी काफ़ी सारी चीज़ें कस्टमाइज़ कर सकते हो। लिख तो दोनों में सकते हो, लेकिन इसमें ज़्यादा कस्टमाइजेबल है, और इसमें सिर्फ नोट के लिए आप कुछ भी लिख सकते हो, कुछ भी। तो अगर आप इसे कस्टमाइज़ करना चाहते हो, आपको एडिट में जाना होगा, सॉरी फॉर्मेट में जाना होगा, फिर फ्रंट और क्लिक करेंगे तो ये कुछ ऐसे दिखेगा। और मैं यहाँ से थोड़ा सा चेंज कर लेता हूँ, 48 कर देता हूँ, तो ये देखिए। या फिर ये सही रहेगा, और ये तो देख सकते हैं फ़ॉन्ट चेंज हो गया। लेकिन अगर आप वही चीज़ें यहाँ पर लिखें, या फिर मैं
तो आपको यहाँ जाना होगा, फ़ॉन्ट का साइज़ चेंज करने के लिए यहाँ जाना होगा। मैं 48 कर देता हूँ और यहाँ से ये, तो ये सारी चीज़ें आप कर सकते हो। यहाँ से कलर चेंज कर सकते हो और यहाँ का आई थिंक यहाँ से आप कलर चेंज नहीं कर सकते नोटपैड से। मैं ज़्यादा नोटपैड यूज़ करता नहीं हूँ, तो ये यहाँ से यहाँ तक कि आप बैकग्राउंड का कलर अगर चेंज करना चाहे तो ये देखिए, इसका बैकग्राउंड वाइट है तो इसका बैकग्राउंड मैं येलो कर देता हूँ, तो ये अब देख सकते हैं। इसके अलावा ये है टेक्स्ट वार्पिंग, ये इससे बीच में आ जाता है। मैं कुछ और लिख के दिखाता हूँ, ठीक है। तो ये दो है, तो ये दोनों स्टार्ट में है, लेकिन मैं चाहता हूँ ये वाला वर्ड इसके बीच में आ जाए, तो ये देखिए। या फिर पूरा सिलेक्ट करके भी करेंगे तो ये कुछ इस तरह का होगा। अगर आप चाहते हैं कि दोनों सेंटेंस जो है वो इक्वल रहे तो ये कुछ इस तरह से। और ये डिसऑर्डरिंग है तो इसे डिलीट कर देता हूँ। और भी काफ़ी सारे ऑप्शंस है ऑब्वियसली। अगर आप कोई डॉक्यूमेंट ओपन किया है, सॉरी मैंने नहीं किया है, करके दिखाता हूँ। तो मैंने जो डॉक्यूमेंट ओपन किया है तो यहाँ पर एक कोई भी वर्ड ले लेते हैं, जैसे कि सेड। वो वाला वर्ड शायद आप नहीं ढूंढ पा रहे हो, लेकिन अगर मैं यहाँ पर सॉरी एक बार फिर से दिखा देता हूँ। ये फाइंड वाला ऑप्शन, इसे क्लिक कीजिए और यहाँ पर वो वाला वर्ड लिखिए SAID, और फिर जब आप फाइंड पर दबाएंगे तो देखिए ये हाईलाइट हो गया। और देखते हैं इस वर्ड, ये वर्ड कहीं और है या नहीं। देखिए यहाँ पर भी एक है, यहाँ पर भी एक है, यहाँ पर भी एक है, तो काफ़ी सारे वर्ड हैं। यहाँ पर एक ही वर्ड नहीं है, ठीक है। तो आप यहाँ से फाइंड कर सकते हैं, उस वर्ड को लिखकर रिप्लेस कर सकते हैं। यहाँ पर सेड है, मैं कुछ भी लिख देता हूँ, लाइक गुड MORNING। सो ये रिप्लेस हो जाएगा, रिप्लेस ऑल। अगर मैं रिप्लेस ऑल करूँगा तो जहाँ जहाँ ये वर्ड है वहाँ वहाँ रिप्लेस हो जाएगा। फिनिश डॉक्यूमेंट, ओके। तो अब मैं फिर से फाइंड करता हूँ। देखिए, ये देखिए यहाँ पर एक है, ऊपर एक है, तो जहाँ जहाँ सेट था वहाँ पर गुड मॉर्निंग हो गया है, यानी कि रिप्लेस हो गया है। अगर आपने कभी कोई वर्ड गलत लिख लिया तो ये आपको मदद करेगा। यहाँ से आप कोई भी वर्ड को सिलेक्ट करके यहाँ से आप बोल्ड कर सकते हो, यानी कि थोड़ा मोटे तरीके से लिख सकते हो। आप हिला सकते हो, सॉरी आप जो भी इसे कहते हैं, क्या कहते हैं ज़रा देख लेते हैं। इटैलिक कर सकते हो या फिर अंडरलाइन कर सकते हो। तो इतने सारी चीज़ें आप कर सकते हो। इसके अलावा आप मान लीजिए इस वर्ड को आपको छोटा करना है और इस वर्ड के नीचे लाना है, तो ये X2 वाला कर सकते हो। तो देखिए, या फिर एक्चुअली ये किस काम आता है मैं आपको दिखाता हूँ। यहाँ पर O और आपने लिखा 2, सो O2 का मतलब पानी होता है, आपको पता है, लेकिन 2 इस तरह से नहीं रहेगा। आपको 2 को सिलेक्ट करना होगा, सॉरी हो जा, हाँ, और ये ऐसे O2 ऊपर चला गया। अगर आप नीचे करेंगे तो ये, सो ये ज़्यादातर उसी काम में आता है। मैं नॉर्मल कर देता हूँ। इसके अलावा और क्या क्या, यहाँ पर आप पिक्चर इंसर्ट कर सकते हो, जो कि आप नोट पैड में नहीं कर सकते। यहाँ से आप कोई भी पिक्चर्स इंसर्ट कर सकते हो। मैं ये वाला ले लेता हूँ, तो देखिए पिक्चर्स आ गया। इसके अलावा आप पेंट ऑप्शन खोल के भी या डेट एंड टाइम भी सिलेक्ट कर सकते हो, या फिर ऑब्जेक्ट इंसर्ट कर सकते हो। यहाँ पर काफ़ी सारे ऑब्जेक्ट आपको मिल जाएगा, लेकिन यहाँ पर ज़्यादा ऑब्जेक्ट्स हैं नहीं, सो देखते हैं फिर भी। तो ऐसा कुछ नहीं हो रहा, ओके। सो यहाँ तक क्लोज़ कर देते हैं।
तो चलिए क्लोज़ कर देते हैं। और बताइए क्या दिखा सकते हैं। हाँ, नेक्स्ट एपिसोड में मैं आपको ये जो आइकॉन्स है, ये आइकॉन्स चेंज करना सिखा दूँगा, फ़ोल्डर्स के आइकॉन। अगर आप न्यू फ़ोल्डर क्रिएट करेंगे तो कुछ इस तरह का दिखेगा, लेकिन मैंने देखिए किस तरह से आइकॉन्स चेंज करके रखे हैं। और भी बहुत कुछ सारी चीज़ें दिखा दूँगा, जैसे कि फ़ोटोशॉप यूज़ करना या कोई सॉफ्टवेयर इंस्टॉल करना, कुछ भी, या फिर ब्राउज़र यूज़ करना सही तरीके से। अभी के लिए बस इतना ही। चलिए, गुड बाय।